ជំរាបសួរលោកលោកស្រីនាងកញ្ញាអរគុណលោកអ្នកដែលតែងតាមដានស្ដាប់កម្មវិធីព័ត៌មានរបស់វិទ្យុបារាំងអន្តរជាតិ FE នៅពេលនេះម៉ោង1រសៀលកម្មវិធីព័ត៌មានដោយស្រីសុភ័ក្រអង្គការសហប្រជាជាតិសង្ឃឹមថាការបោះឆ្នោតជាតិកម្ពុជាឆ្នាំក្រោយនឹងរលូនដោយការបោះឆ្នោតឃុំសង្កាត់លទ្ធផលបឋមនៃការបោះឆ្នោត CPP ឈ្នះ 140 ឃុំសង្កាត់ចិនទាត់ចោលរបាយការណ៍ចោតប្រកាន់របស់ក្រសួងការពារជាតិអាមេរិកយុនហុកយោធាភូមិធ្លាក់បាត់ជាមួយនឹងអ្នកដំណើរជាង100នាក់អេរីស៊ីការិយាល័យសិទ្ធិមនុស្សអង្គការសហប្រជាជាតិប្រចាំតំបន់អាស៊ីអាគ្នេយ៍សង្ឃឹមថាគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតគជបនឹងរៀបចំការបោះឆ្នោតជាតិនៅឆ្នាំ2013ឲ្យរលូនដោយការបោះឆ្នោតឃុំសង្កាត់ដែលទើបតែបិទបញ្ចប់ការពីពេលថ្មីៗស្ថាប័នអន្តរជាតិមួយនេះទទួ
ក្នុងនោះមានអ្នកស្រីកាទីយ៉ាស៊ីរីស៊ីតំណាងរងប្រចាំតំបន់នៃការិយាល័យអង្គការសហប្រជាជាតិនៅទីក្រុងបាងកកក្នុងសេចក្តីថ្លែងការណ៍ចុះថ្ងៃទី7ខែមិថុនាអ្នកស្រីកាទីយ៉ាក៏សម្គាល់ថាប្រជាជនកម្ពុជាបានសម្ដែងនឹងការពេញចិត្តជាទូទៅចំពោះដំណើរការបោះឆ្នោតបើទោះបីជានៅមុនការបោះឆ្នោតមានអំពើហិង្សាអន្តរាគមន៍យោធានិងការចាប់ខ្លួនក៏ដោយ ការិយាល័យសិទ្ធិមនុស្សក៏បានអបអរសាទរចំពោះប្រជាជនកម្ពុជាដែលបានចេញទៅបោះឆ្នោតក្នុងចំនួន1.7.7លាននាក់ក្នុងចំណោមអ្នកដែលមានឈ្មោះបោះឆ្នោត7លាន 600,000នាក់ចំណែកចំនួនអ្នកសង្កេតការណ៍មកពីអង្គការសង្គមស៊ីវិលក៏ត្រូវបានគេដាក់ពង្រាយយ៉ាងច្រើនផងដែរទោះជាគ្រប់យ៉ាងដំណើរការល្អយ៉ាងណាក៏ដោយការិយាល័យសិទ្ធិមនុស្សអះអាងថានៅតែទទួលបានរបាយការណ៍ជាច្រើននៅមុនការបោះឆ្នោតគឺថាមានអ្នកនយោបាយគណៈបកប្រឆាំងម
ពីអង្គការសង្គមស៊ីវិលរងការបំផិតបំភ័យនិងការយឺតយារំខានពាក់ព័ន្ធបញ្ហាសិទ្ធិមនុស្សវិញអ្នកស្រីកាទិយាបានសង្កត់ធ្ងន់ថាដើម្បីការពារមិនឲ្យកើតមានជាថ្មីនៅអរិយាប័ត្រគម្រាមកំហែងនិងមុនពេលនៃការបោះឆ្នោតជាតិឆ្នាំ2018អញ្ញាធិការគួរតែបញ្ឈប់ការគម្រាមកំហែងខាងនយោបាយនិងការចាប់ខ្លួនមន្ត្រីអង្គការសង្គមស៊ីវិលនិងសមាជិកគណបក្សប្រឆាំងក្នុងនោះការដោះលែងមន្ត្រីអាតហុកទាំង4រូបនិងអ្នកស្រីទេវនី គឺជាតេះដល់សំខាន់ដើម្បីធានាភាពល្អប្រសើរនៅមុនការបោះឆ្នោតការពីថ្ងៃពុធម្សិលមិញលោកកឹមសុខាប្រធានគណៈបក្សសង្គ្រោះជាតិបានដឹកនាំមន្ត្រីជាន់ខ្ពស់ចុះទៅអគុណពលរដ្ឋដែលជាម្ចាស់ឆ្នោតនៅស្រុកស្អាងនិងស្រុកកោះធំខេត្តកណ្ដាលលោកកឹមសុខាក៏គ្រងនឹងចុះទៅអគុណពលរដ្ឋដោយផ្ទាល់នៅក្នុង6រាជធានីខេត្តផ្សេងទៀតរួមមានរាជធានីភ្នំពេញខេត្តកំពង់ចាមកំពង់ធំសៀមរាបបន្ទាយមានជ័យនិងខេត្តបាត់
ពលរដ្ឋទូទាំងប្រទេសដែលនៅតែជឿជាក់និងបោះឆ្នោតគាំទ្រគណៈបកប្រជាជនកម្ពុជាតាំងពីអាណត្តិមុនៗមកទល់នឹងអាណត្តិនេះសម្រាប់លោកហ៊ុនសែនលទ្ធផលបឋមនៃការបោះឆ្នោតគឺបានបញ្ជាក់ច្បាស់ថាពលរដ្ឋកម្ពុជាភាគច្រើនលើកលោកបំផុតគាំទ្រសន្តិភាពនិងការអភិវឌ្ឍក្រោមការដឹកនាំរបស់លោកជានាយករដ្ឋមន្ត្រី លទ្ធផលបឋមនៃការបោះឆ្នោតឃុំសង្កាត់ត្រូវបានកោជបប្រកាសហើយនៅថ្ងៃទី7មិថុនាម្សិលមិញគណៈបកប្រជាជនកម្ពុជាឈ្នះការគាំទ្រនៅឃុំសង្កាត់ចំនួន1,460ប៉ុន្តែមកគឺគណៈបកសង្គ្រោះជាតិឈ្នះការគាំទ្រនៅឃុំសង្កាត់ចំនួន403ចំណែកគណៈបកខ្មែររួមរួមជាតិឈ្នះការគាំទ្រនៅឃុំសង្កាត់តែ1ប៉ុណ្ណោះនេះបើតាមការប្រកាសលទ្ធផលបឋមនៅលើគេហទំព័រកោជបយើងស្ដាប់ប៉ុនសផល លោកហងពុធានអនុពាក្យកោជបបញ្ជាក់ថាសូមសាធារណជនកុំយល់ច្រឡំចំពោះការប្រកាសនៅលទ្ធផលបោះឆ្នោតបឋមនេះលទ្ធផលបឋមគឺជាការបង្ហាញត្រឹមតែសម្លេងឆ្នោតដែលគណៈបកនីមួយៗទទួលបានប៉ុណ្ណោះប៉ុន្តែមិនទាន់បង្ហាញពីការបែងចែកចំនួនអាសនៈនៃក្រុមប្រឹក្សាឃុំសង្កាត់ដែលគណៈបកនីមួយៗត្រូវទទួលបាននោះទេហើយចំពោះការប្រកាសលទ្ធផលបឋមនេះទៀតសោតគឺត្រឹមតែអាចធ្វើការផ្សព្វផ្សាយតាមរយៈគេហទំព័ររបស់កោជបប៉ុណ
ទទួលបាននោះទេអ្នកនាំពាក្យរូបនេះបញ្ជាក់ ដែលលោកយ៉ាងកំអេអ្នកនាំពាក្យបន្ទុកស្ថានភាពរៀបចំការបោះឆ្នោតវិញបានលើកសរសើរចំពោះកិច្ចខិតខំប្រឹងប្រែងរបស់កោះជបនៅក្នុងការរៀបចំការបោះឆ្នោតក្រុមប្រឹក្សាឃុំសង្កាត់អាណត្តិប៊ុននេះពិសេសចំពោះការចុះឈ្មោះនិងការពិនិត្យលទ្ធផលតាមរយៈប្រព័ន្ធកុំព្យូទ័រប៉ុន្តែលោកចង់ឲ្យកោះជបធ្វើយ៉ាងណាពន្លឿនការប្រកាសលទ្ធផលបោះឆ្នោតទៅតាមពេលវេលាដែលបានកំណត់ពីព្រោះការធ្វើបែបនេះអាចជៀសវាងការងឿងឆ្ងល់
ហើយប្រកាសឲ្យសាធារណជនបានដឹងមិនមែនផ្សាយតែនៅក្នុងគេហទំព័ររបស់ខ្លួននោះទេ ជាការពិតការប្រកាសលទ្ធផលបឋមនៃការបោះឆ្នោតត្រូវបានពន្យាពេលម្ដងជាពីរដងក៏ច្បាប់បានពន្យល់ហេតុផលនៃការពន្យាពេលនេះថាដោយសារតែប្រព័ន្ធអ៊ីនធឺណិតយឺតបណ្ដាលឲ្យការផ្ញើទិន្នន័យនិងរបាយការណ៍តាក់ទងទៅនឹងលទ្ធផលបោះឆ្នោតមកកាន់កោះច្បាប់មានភាពយឺតយ៉ាវ ពីខែមិថុនាម្សិលមិញម៉ោង5:30នាទីល្ងាចពលរដ្ឋដែលជាម្ចាស់ចំណែកឯកជននៅក្នុងអាគារសហកម្មសិទ្ធិបូឌីងសចំនួន$130.7បន្ទប់បានទទួលប្រាក់ទូទាត់រួចរាល់ក្នុងតម្លៃទឹកប្រាក់$1,400ដុល្លារសរុបអាមេរិកនៅក្នុងមួយម៉ែត្រការ៉េហើយបានប្រគល់បន្ទប់ជូនក្រុមហ៊ុនអារ៉ាកាវ៉ាក្រោយពេលទៅដល់ទីតាំងលំនៅថ្មីបើតាមក្រសួងដែនដីក្រុមហ៊ុនជប៉ុនបានឧបត្ថម្ភទឹកប្រាក់$100ដុល្លារសរុបអាមេរិកបន្ថែមទ
ហើយនឹងស្វែងរកការសម្របសម្រួលគ្នាផងដែរប្រសិនបើពួកគេមានការយោគយល់សូមអញ្ជើញស្នាប្រសាសន៍របស់លោកវង្សសវណ្ណដែលជាការរៀបចំដោយញឹមសុផល យើងទទួលញ៉ាំរបស់គាត់តែមិនយើងក៏បានមកដាក់ត្រង់ទីអន្តរកម្មយើងបានទទួលញ៉ាំដែរណាហើយយើងកំពុងរៀបចំការងារនឹងចុះទៅជួបគាត់នៅរោងចក្រនៅខែស្អែកដើម្បីទៅនិតមើលជាក់ស្ដែងសម្រាប់ដួងនេះបន្តទៅទៀតបាទអញ្ចឹងក្រុងជួបខាងណាខ្លះបាទយើងជួបជាមួយនឹងនៅរោងចក្រនឹងជាមួយខាង ไปอ่ะแต่ทางตำแหน่งอาชีพยิงนะตำแหน่งกรรมกรแต่มีวิจิการนั่นให้ยังทางโรงจักรนั่นคือจุดมันเกียรติศาสตร์ในสนั่นนะจำมือจบตัวโตในโรงจักรนั่นอาโยนยันตะบอกรองโตนั่นเยอะตัวจินต์วิจิตรอาจะมีทางมาโยจุนั่นจะเห็นแต่จะมีทางโยจุนั่นคือหลักปฏิบัติจะมีโยจุนั่นเฮ้ยไอ้บ้านซนยิงใน เมื่อเตยเคยทำเป็นการลอยตอบหรือว่าภาษามวยที่นี่ยืนหนึ่งเคยทำจิตพีกรรมก่อนจนเจ็บกว่าหญิงจะเจอเลยคือกำลังหายจมูกที่นี่อะไรแบบนั้นเด็กเมื่อเตยไปอ่านยินพอจะมีในสมัยหน้ามวยนะ กูรำลึกถึงโรงจักรกัดได้สั่งแรงแคมบูเดียทัดในคลื่นพลอยเวงเซ็งในตีนขนมปิ้งบ้านสมบัติชูการเงินถนัดดักน้อมนั่ง กรรมกรสหชีพจำนวนดอกรุกดาวชาวปีบอลยุ่งยุ่งกรรมกรเหมือนเอาถือแก่กาปีโรเซียทั้งไงตีปีดอกทั้งไงตีประมุ่ยมีถูกนะแปะปอนแต่หนึ่งการสนาซ้อมทั้งไงชุบสมระตึกบอชนาทเชื่อเรื่องกรมประชาคมสังกัดอนาติบุญกาปีเป้ทำไมนี้
ในขนมจุ่มนุ่มเราเวียนโลกประสบการณ์รอดมันไตรกะบอร์ติกัมพูชีหนึ่งโลกไซซาตุซิการีเคลเวน ไอ้แก่รอดตู้ในสาธารณรัฐฟังร้องได้มีนิเวศนกฐานในตีกรงบางกอกประเทศไทยเนียไงตีปั๊มใบมิโตนานี้กระทรวงการบอร์เตียงปีบานเลือกล้างปีกษัตริย์ประบัดการพนักการตู้จุ่มลุยระบอบประเทศฟังร้องดอกกัมพูชีเลือกวิสัยอบรมรวมแต่งเลือกล้างปีกาวินิโยกเลือกวิสัยธรรมพูดผ่องได้เลือกปีนี้ไอ้แก่อริยตู้ฟังร้องก็บานสนาสมไอ้กัมพูชีช่วยความโตรไปกับเพียประเทศฟังร้องโจเจียกรมปฏิบัติในองค์การยูเนสโกสำหรับอนาชนำปีปอนดอกปั๊มปีดอกชนำปีปอนมาเผยมวยผ่องได้บรรทออกป
ជាមួយនឹងអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះរដ្ឋាភិបាលខាងឡង់សម្រាប់ជំនួយឧបត្ថម្ភដែលបានផ្តល់ជូនប្រជាជនជាតិកម្ពុជាក្នុងរយៈកាលកន្លងមកសម្រាប់គាំទ្រដល់កិច្ចអភិវឌ្ឍន៍សេដ្ឋកិច្ចនៃកម្ពុជាពិសេសគឺជំនួយដែលបានផ្តល់ជូនលើផ្នែកកសិកម្មការបោះសម្អាតមីនហើយនិងការទប់ស្កាត់ការជួញដូរមនុស្សលើកទំទាវឯអគ្គរដ្ឋទូត បានជំរាបជូនអាយអដាមទេសរ៉មត្រីអំពីកិច្ចជួបនឹងការស្បែកនិយាយរបស់លោកជំទាវដែលបានផ្ដាយសាតាំងរបស់លោកជំទាវចំពោះប្រកាសណាប់កម្មហាក់សាត់នៃកម្ពុជាកាលពីថ្ងៃម្សិលមិញហើយលោកជំទាវក៏បានជំរាបជូនអាយអដាមទេសរ៉មទៅផងដែរអំពីបំណងប្រាថ្នារបស់ក្រុមហ៊ុនដែលមួយចំនួនរបស់ប្រទេសខាងឡង់ក្នុងការបង្កើតនូវកិច្ចសហប្រតិការជាមួយនឹងកម្ពុជាលើផ្នែកថាមពលនិងផ្នែកខាងអគ្គិសនីនិងការប្រើខ្សែ កាសំណល់ផ្សេងៗទៅជាថាមពលអគ្គិសនីតែដំណំទេសរ៉មទៅបានសម្ដែងនឹងការស្វាគមន៍ចំពោះការលើកឡើងរបស់លោកជំទាវដែលចង់ឲ្យមានកិច្ចសហប្រតិការរវាងប្រទេសទាំងពីរលើផ្នែកថាមពលពិសេសគឺការប្រែក្លាយកាសំណល់ផ្សេងៗទៅជាថាមពលអគ្គិសនី ឯកឧត្តមទេសរ៉មទៅក៏បានជំរាបជូនលោកជំទាវឯកឧត្តមទូតអំពីការស្វាគមន៍របស់ កម្ពុជាចំពោះសំណើរបស់រដ្ឋាភិបាលខាងឡង់ក្នុងការបង្កើតឲ្យមានជាកុងស៊ុលកិត្តិយសរបស់ខាងឡង់ប្រចាំនៅប្រទេសជាតិកម្ពុជាក្រសួងការបរទេសត្រៀមខ្លួនរួចជាស្រេចក្នុងការតបតនការគ្រប់គ្រងនិងកិច្ចសហប្រតិការចំពោះការឡាយកុងស៊ុលកិត្តិយសរបស់ខាងឡង់ដែរនឹងបង្កើតឡើងនៅក្នុងអនាគតខាងមុខ ថ្ងៃទី7មិថុនាម្សិលមិញគឺជាទិវាពិភពលោកគ្មានថ្នាំជក់ជាឧបសគ្គនៃការអភិវឌ្ឍក្នុងឱកាសនេះក្រសួងសុខាភិបាលបានដឹងថាពលរដ្ឋខ្មែរដែលជក់បារីមានប្រមាណជាង1លាន600,000នាក់ភាគច្រើនគឺជាក្រុមដែលមានចំណូលទាបហើយនៅក្នុងនោះ10,000នាក់ស្លាប់ជារៀងរាល់ឆ្នាំចំណែកថ្លៃចំណាយនៅក្នុងមួយឆ្នាំសម្រាប់ការទិញបារីវិញមានប្រមាណជាង200លានដុល្លារសហរដ្ឋអាមេរិកឯណោះ យើងផ្ដើមព័ត៌មានអន្តរជាតិចេញពីប្រទេសភូមាយន្តហោះយោធាមួយគ្រឿងរបស់ភូមាដែលមានផ្ទុកអ្នកដំណើរជាទាហាននិងក្រុមគ្រួសារទាហានប្រមាណជា116នាក់បានធ្លាក់បាត់ពីកញ្ចក់រ៉ាដាកាលពីរសៀលថ្ងៃពុធម្សិលមិញបំណែកយន្តហោះត្រូវបានគេរកឃើញនៅពេលល្ងាចនៅក្នុងសមុទ្រ អង់ដាម៉ង់ចម្ងាយប្រហែលជា218គីឡូពីក្រុងដាវ៉ៃភាគនិរតីនៃប្រទេសភូមាអ៊ីងសុកមីងជូនព័ត៌មាននេះ ប្រមុខយោធាភូមិបានផ្ដល់ព័ត៌មានតាំងពីយប់តាមរយៈទំព័រ Facebook ថាយន្តហោះយោធាដែលធ្វើដំណើរពីភាគខាងត្បូងប្រទេសឆ្ពោះទៅទីក្រុងរ៉ង់ហ្គូនបានបិទដំណឹងភ្លាមមួយរំទេចក្រោយពីបានហោះចេញពីអាកាសយានដ្ឋានបានមួយភ្លែតយន្តហោះនេះមានផ្ទុកអ្នកដំណើរជាទាហាននិងក្រុមគ្រួសារទាហានចំនួន601នាក់ព្រមទាំងអ្នកធ្វើការក្នុងយន្តហោះ14នាក់ផ្សេងទៀត ជាធម្មតាយន្តហោះនេះតែងតែធ្វើការដឹកជញ្ជូនអ្នកដំណើរជាទាហានពីជើងក្នុងមួយខែពីមូលដ្ឋានយោធានៃទីក្រុងពាក្យខាងត្បូងប្រទេសសំដៅទៅទីក្រុងសេដ្ឋកិច្ចរ៉ង់ហ្គូនបាទតាមប្រភពអាកាសចរយោធាគ្រោះថ្នាក់នេះទំនងជាបណ្ដាមកពីបញ្ហាបច្ចេកទេសច្រើនជាងបញ្ហាអាកាសធាតុថ្មីបើអំណាចយោនយោបាយស្ថិតនៅក្រោមកណ្ដាប់ដៃយោធាភូមិមែនក៏ប៉ុន្តែការថែទាំសម្ភារៈយោធានៅក្នុងប្រទេសដ៏ក្រីក្របំផុតនៅអាស៊ី
rừng của bạn thật lẽ, sẽ lập một lúc ở bây nẹ đá đã hết tình mình ác cả sở thiệt mình rời lỡ. Nơi đám chân nằm bí bọn đọc ra mối, dù thiệt bạn nẹ, bạn bắt bóng chí vứt, không cựu thân nạ thật lẽ dân hóa, các bài rập thế này, nay bị đào. Cựu thân nạ trả ra chó, mình thả nơi lỡ ác cả lỡ cục lỡ tất tăng tất cả mình chỉ nhận nhồi nơi phù mía. Cả bí khai mê xá, mình cũng lưu nhàng hỏi nạ xăm sập nẹ bạn sẽ lập, không cựu bọc nền, bê giúp,
ระเบียงเนียเวียดักแนะดำนาหนึ่งเนียเวียดักดำนิ่งในดำบอนรองกุลครูสลิตูสลับก็มีจานได้หายบ้านเยี่ยมปีครุฑนักยุนฮอตแหลกมาทุนโง่จงกระกิบมพดคือในค่ายไซฮาชนะมือป้อมประมุ่ยกายสับประมัยการนกกรมหัวหน้ากาศจอมียันมาเอเวดักแนะดำนาสามสิบประมุ่ยเนี่ย ทะเลบัดออกบุญไงตืบโรคเคยกูจำเรียบท่าในประเทศประหอนี้เนี่ยน้องเปียโยเทียภูมิมันอ่างทาเกบานโรคเคยบอมนายยุนฮอาสงครุจิบดไอวันระบอกเนี่ยดมน้าสะสอบมนุปรกไสรกมาผ่องได้เนื้อไอตะไลแดดทะเลนุบาน จังตำนองชีจังบังการมูลฐานตัวระบอกล้วนในขนมตึกในปากีสถานนี่บาตามระบายการระบอกมุนตีปัญญาเก้าจึงสายในทางอังกฤษตีประมุ่ยมิถุนาในไทยปุตตีประมุ่ยมิถุนามาสมัยตีกรงเปกังบานวิบอเวงตรวจเจ้าระบายการระบอกกระสุนกาปีจิตอัมเรกหอยบานเจ้าตีกรงเปกังทางกบปุ้งปุ้งรีกำลังโยธีระบอกล้วนในขนมปีพบโลกนูยืนสดับชื่อบุพา ที่กรงเปกังในไทยปรมาสมัยบานจัตุรบายกาประจำชนะระบอบกระทรวงการปีจิตอเมริกาทฟื้นลังดอกมินกาตัวตัวคอสเตอร์นั่งจมวยปอดเหม็นเหม็นเปิดตามระบายการระบอบมันตีปัญญาการจินซายในทางเกียร์ประเทศจันกงปงแต่บังการวัตถุมินต่อระบอบล้วนในขนมปีพบโลกตามระยะการสร้างซองมูลฐานตัวในขนมบรรดาประเทศได้จันรบจิมดนั่งได้จันกงปงแต่มีตัวเนี่ยตำนองเศรษฐกิจโดยเจียประเทศปากีสถานจีดามได้มีนยุทธศาสตร์เยอะเทียสระดิ่งหนึ่งชั้น ฉันมันกำปองรีบจำภายในกาปงรีดแดนหยุดเทียนหนึ่งแดนอติโปรระบอกลุ่นลอยในบทตามสุดเลยแถลงการระบอกกระทรวงกาเปียจิตจันในไทยปุ่นมาสมัยเนี่ยนอมเปียระบอกกระทรวงกาบริเตจันคือลูกเสือหัวชนยิงวิ่งบานในเยธาระทับิบาจันประชังและฆ่าตันนังคลำซาจบสายระบอกระบายกาอเมริกหนึ่งถ้ากษัตริย์การมันจะเพียบระเวงจันนังปากีสถานคือเหมือนบานสำดาวดาวบกกลติใบหนุ่ม ซึ่งมันจะหาในขนมกลมรงอภิวัตให้ท่าราชนาสัมปันในขนมดัมบอนรบจันได้มีชุมทางคล้ายกระวัดหายหนึ่งเพลนุจันนังปากีสถานกงปงแต่ร่วมคเนียสร้างดัมบอนเศรษฐกิจได้จีสเปียนตอบจบระเวียงเพียเปียยอดรบจันเตยสมดอาหรับอันเดียวเวงบานบรรเจนสุนเล่มันเป็นเจ็ดปีโปรธาเพลิดได้จันนังปากีสถานกงปงแต่โครงมังกรลังนุเตยฉลองกัดดัมบอนจุมลูกกาชเมียแดนเดียกงปงแต่เตรียมเตี้ยชลุดดันดามปีประเทศปากีสถาน ปากีสถานอาจิดันได้ไม่ระบาดจันบรรจบปีจิบุตีประเทศโตมุ่ยในแอฟริกได้จันบานจับสร้างซองมูลฐานตอบรถดับบงระบาดล้วนในตะไนบอร์เตในค่ายกงเพชนาปีปอนดับมุ่ยจันบานสร้างซองมูลฐานตอบบอร์เตในจิบุตีคือในแต่ประมาณกิโลเมตรปนอปีมูลฐานตอบดับมินสักหรือห้าระบาดอเมริก ที่กองเปกังถลอกเหลืองทากองพุ่งพายระบาดจันในจิบุตีนี่เหมือนแมนจิมูลธานตอบหนุ่มเต้ก็ปนใต้ชีกันหลายสำหรับตัวซ้อมเพื่อยุทธ์เทียนในขนมกรอบขันเป็นสกัดการระบาดกองตอบระซาสันดับเพื่อระบาดองการสับเปลี่ยนจีจิตสำหรับนักจิงจูนจนจิระบาดจันในขนมกรอบในมีนอสันนั่งดับใบโจร่วมเปลี่ยนไปช่างตั้งเจ้าสมบัตินึกสุมาลี ซึ่งมีจัตหาจันในประมาณชั่วโมงกลางนี้บานปุงเรื่องหายในวงการวัตถุมีนยุทธ์ที่ระบอกล้วนชีพเส้นในขนมสมดจันกังตบงได้จันกำปงแต่ช่วยดันดามจมูกในประเทศมวยจำนวนระบาดเย็นตามระบายการระบอกกระทรวงการปีจิตอเมริกก็สปานิมดจำนวนใบได้จันกำปงสร้างซ่องหายในวงเปียสวรรค์ในสมดจันกังตบงนุนังอาดาดำนาการในขนมเปียชับคือบรรทบปีจันดำหลังจับสับกรุบในตีตังกำเพลิงหายในกองทัพระบาดจัน ฉันได้มีกองทัพจราจรจิงเกนในขนมปีพบโลกบ้านมังการทวิกาสำหรับวิสาหยุทธ์เทียระหดดาวประมาณมร้อยแปดสิบปอนด์เหรียญดอลลาร์ในชนามปีปอนด์ดับประมุ่ยกู้จราจรจิงทวิกาหยุทธ์เทียได้ประกาศลังจิเพลกาได้รอดทวิบาจันได้มีประมาณแต่มร้อยสามสิบปอนด์เหรียญดอลลาร์อเมริกาปนอย่างนั้นก็ได้ทวิกาหยุทธ์เทียระบาดจันนี่คือในตั้งไงนะบาปเพียบเทียบตัวหนึ่งทวิกาหยุทธ์เทียระบาดอเมริกได้มีดอลลาร์เติมประมุ่ยร้อยปอนด์เหรียญดอลลาร์อเมริก ในอิรังยังหาหน้าเมียนมนุษย์ปรำปีเนี่ยบานสลับหนึ่งระบุจิตรานแอบเซนเตียในขนมกาวีประหาปีกันไล่กาปิดไข่ปวดมาเสริมไม้ขนมตีกรองเตอรังขนมกันไล่นิมตรุกดอสำคัญบอมพ่อระบอกอิรังคือเนื้อสเพียนังมุกแจดได้ประมุกดักน้อมศาสนาอิรัง มาแค่นี้ในโครงการวิปหานิกรมอิสลามจีฮัดในองค์การรัฐอิสลามบานเจงมุกประกาศท้ากือจิตสนะได้ระบอบปุกคลุนยึดบรรจบปอร์มีนตรำปฏิบารังบารังสนาสมอัยกรมประชาสันติสกองการสหประชาชาติอนุมัติศึกได้สมรักดอกากความโตรดอกกำลังอฟริกได้เกิดเตียวแต่บังการล้างดับใบประยุทธ์ประชังหนึ่งพิวรกรรมกองกำลังประชังพิวรกรรมในอฟริกนี้บานตัวตู้กากความโตรุ่ยห้อยปีสมณะสพีรบคือกากความโตรในอะไรมาทอในขนมตึกประประมาณ50 เลี้ยนจิโร
Vichubarang RFI, Phnom Penh 92 MHz, Siem Reap 92 MHz, Bạch Đầm Bóng, Krông Prasianu nâng cầm bông chám 94.5 MHz. Lúc này sẵn chế tìm được rây, chia bằng to tiên lúc này nằm bán sẵn cầm bình kịp xài ra bỏ dưỡng đại khăn ông nụ rù miền, Đầm Bóng cư chia nề tìm bật cả cầm bình kịp ở trăm tháng ngày, riêp trăm chú nói nhâm sụp phó sau đây ông Phi, quân lục hiếp ca nghe ra bỏ cô cho bỏ thầm mấy, cấp bố chiên cô cho bỏ chá, nâng miên tùm lục chật chán tại nơi khoạc hạt. Còn một nơi thì tôi sẽ nạp bật cả cảm hữu kia, hẹn gặp đám xôn chung bọt vị phía ông Pi vì sai thông thiên một lúc, nơi ta bằng to chỉ ổn phát xã xâm rạp ác vì vọt không sẵn cạn. Một tốt một nơi thì tôi sẽ nạp bật cả vị phục lúc, lúc nạp nằm bàn sẵn đạp yên sụp mình đã ổn trả công thả tao rạch thả bị bàn lúc mà cỡng, ra vị thí ở với xâm rạp vừa cầm nai tùm rung cho bạp càng nghề. Nơi thì tôi sẽ nạp xa phở miền nơi thay ní, chỉ cả tôi tốt phật rơi rồi bỏ anh cầm hồng. Nơi trong bình chóp, lúc nạn nằm bàn sẽ đạp nơi tí nhóm đi dây tí phía xa rồi bỏ hẹn xong bát, đã đi dây ông Pi nơi protest suýt, cả check like nơi Facebook, A chia bọn lầm ơn. Phật tất cả Campuchia pro chăm thầy. Bạn tỏa bị bỏ cách cho các đồng này, cả bị khai mê xa chân nằm bị bỏ đọc rắm, cả nạ cả mặt thì cả chiếc hiếp trong cả bỏ chân áo cô cho bỏ thầm mấy, đã miễn xa mặt sở phía bạm buôn rút, các đồng lúc buôn rút một vì cả nạ bạc bởi chí chôn Campuchia, buôn rút một vì cả nạ bạc xứng của chiếc, nâng mùi rút một vì ông ca xứng cung xì vớ, bán chạp bắt đám đồng nào ca nghi rồi bỏ luôn, đòi miễn ca bạc nhà chật khu, cô cho bỏ thầm mấy, đã miễn xa mặt sở phía trầm rõ, bán chạp bắt đám đồng nào ca nghi rồi bỏ luôn, dùng từ tam bỏ tỷ tân đo vào miễn nhật, rủ miễn ca cho chung mua nạ bỏ chân áo thầm mấy tam bỏ bỏ công chủ การเรียบจำการบอชนาทเชื่อเรื่องกรมประชาคมสังกัดอนาติบุญในช่วงปีปอนด์ดับรำปีนี้จะดำสมสนับสนุนการบอชนาทเชื่อเรื่องกรมประชาคมสังกัดได้เหมือนต้อนบานประกาศรัฐบาลเจริญเรื่องการเดินเหล่านี้ก็จะบอกทำไมเตรียมมือขึ้นท่าบานบ่มเป็นกิจการเรียบจำการบอชนาทดับบง บรรทบปีสถาบันจมรงมุนิบานเดจิรุเรียงหลังในครั้งดำเนินการการเงินระบบล้วนเนี่ยสังเกตการหนึ่งเนี่ยตามดานนโยบายกัมพูชีบานวีดำไล่บัตทอมปีกุนตะเพียบการเงินระบบโกโจบอทำไมท่าปรสาจิงโกโจบอจ่าลูกเพียบก่อนนิยุปฏิบัติองค์การดำลาพิษกัมพูชีเชียร์รวมยึงเมื่อเคยท่าโกโจบอไม่แต่การ กลายเป็นกำนายดำรงการบัญชีเหล่านี้ยังคืนทางกอดบำเพ็ญเพียรเก่งยังบานหล่อภาษาเชียงมุนเฮียนการสักการกระโดดจิตกาบัญชีหอจมวยนั่งองค์การกุมจิตวลกระโดดจิตสาธิตนะชนมานชาญเชียงมุนดังการนี้สับสายในเต็มที่แล้วก็การประชุมใจรุ่มไรบอดมีนแต่งกำนาการโจทย์ชี้ชวนในบัญชีเอา ก็โดยเชียร์ดำเนินการจัดใจเรียบจอมการบัญชีเอาเดินไงบุญใครมีทุนนานี้ยังเคยท่าเมียนเพียบหล่อภาษาเฮียการชื่อตกจัดระบบเชียร์ปรอดนั่งก็เมียนเพียบหล่อภาษาลงจุดดาวหาจนนั่งคือหาโดยเชียร์พิจารณาเมียนการชื่อตกจัดแต่เลยก็จะบอกน้องบาร์ชาร์กูซ้อมปฏิทินจุ่มเงินก็จะบอกนัดหมุนลุกมันดึกขึ้นเพียสัสไซจ้าบัญชีสร้างนโยบาย ก็จะบอกทำไมนี่บอกยังเทียบมวยหนึ่งสมัครเพียรก็จะบอกจ้างหรือก็ระเบียบกับพ่อเพียรก็จะบอกแต่เนี่ยสมบูรณ์นั่นคือยังเคยทำยันแหละนะภาษาเชียงบนภาษาเตียงตมรงภาษาเตียงคลำตาภาษาเตียงตมรงอย่างนั้นจะตีมวยยืนอย่างตีการยึดจำสมัครเพียรสมัครเพียรนี่คือ การไอ้ที่เพียรเพียรกองสองซีเหลืองขนาดตามเดียร์นักขนาดนกนกกระเพียรทั้งปีเมียนในทางล้วนเงินต่ำนางระบบล้วนมาเพียรนกนกสมัครเพียรมีโคจบอหายก่อนเงินเนี่ยต่ำดาวมวยคือเมียนต่ำนางองค์การสังคมสิเวิร์ลได้เชี่ยวสมาชิกตีกำบุญนกนกโคจบอโดยใช้เชื้อเพียรคือยังเคยหาหล่อหล่อที่ปียังตัวบานเลยจะรวยไปใจกันเต้ปีสะสมรบนกการเรียกจอมจังสังชีปอชโนบานตรำตรึงได้เหมือนเงิน การต่อว่าปิดการปัดชุมพลปิดชุมพลเมาปีไอจารันเองจังยังเคยทานนี่คือรูปเพียบหล่อไอหล่อปีไปคือยังเคยทานการยึดจอมที่ตุกจิตตุเติร์กนองการเวียงอย่างไรจิตตุเติร์กคือเรียนเรียนแหละนะแต่หาการรู้หล่อปะอยากจะบอกชนอหล่อลูกมนุษย์กันเพียบมันไทม์สัมปันเป็นสถาบันเนี่ยสัมปันให้ในสัมปันยังเรียนในฉบับ เรียกจองการบัตรนอตมวยจะนำไปติดการประกาศโกโจบอมวยดาวเงียนกาอ่านมาปีตำนานเรียกในขณะตานโยบายเจียงปียังเรียนมูลค่าจะนำตรำเติมให้ประชาชนเชื่อยังเรียนหลักชัดบัตรทานตรำเติมยังให้ยังนำเพื่ออ่านวัตถุตามชัดบัตรทานต่างๆนั่นก็ยังจะท้าอัดเรียนสมนอตีนั่นคือเชื่อรูปเพียบแต่เพียงอายไว้ถึงหลายบานท้าไอเกียเพียบภาษาเชียงมุ่น
ដែលគួរឲ្យទុកចិត្តជាងមុននៃគោលច្បាប់បច្ចុប្បន្នបាទលោកសំគុណធីមីនាយកប្រតិបត្តិគណៈកម្មាធិការអភិជាក្រិតនិងយុតិធធម៌ដើម្បីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវនៅកម្ពុជានិចហ្វិចដោយយើងត្រៀមគិតទៅជាបោះថ្មីទៅជាបោះចាស់ហុកគ្នាទៅជាបោះថ្មីមើលទៅវារៀបរាប់មានចំណុចចិត្តជាស្ទៀនព្រោះឯងគឺជាបោះថ្មីការកែតម្រង់បោះឆ្នោតហ្នឹងមិនរៀបចំស្ថាប័នគឺបោះស្ថាប័នធំដូចហើយមានម៉ាស៊ីនសម្រាប់អីចឹ
khuyên thà càng nghe sơ chạy bó và phật tới là lùn ai tự tôi chất nhập bạc. Lúc sau chân thả, nẹ bị phiện này dù bài con bị chia, lượng lãng tiêu chùm lệnh lõ, rồi bọc cô chịu bò thầm ấy, tại phía chọc nâng cà rịt con môi chùm luôn. Bây giờ, bình luận mơ chỉ tư tư, tiếng tâm nà ca này cả chọc chú mùa hay tâm nà ca này cả bọc chân áo, tại những khơn cô chịu bò thầm ấy, nên sẽ cảm thiết nâng ngọn tinh ca nghe bọc luôn, nâng bàn bật xa chiến môn. Bây giờ, bình luận cô chịu bò chạch chạch đại phí môn ngọt nó. Cô bật tay, tình tâm năng thiết và xa làng ngày càng vọt tuần tí thể thật này, nhưng cô khơi nguyên trên mặt phát khát một chân luôn phong đài. Đôi chứ dính khơi nhá, cả lòng máu dính khơi bài giá cả môn tâm nạ ca này cả bắt nào nóng lòng tí khô xa nà miền ca hay đi chỉ đám hay ngày bắt nào dính khơi miền ca rất bật thay ra đây thiết bọc cầm co hoàn cả chân được bắt nào để chỉ đám dính mưa khô chút bó hạt đôi chứ. มันบาดฉลายตอบจำนวนเอาไว้แต่การเรียนประกอบไปสักทีนึงสิจิตุเตกาบอชนาทเชื่อเรื่องกรมประชาคมสังกัดอนาติโวนิบานประพฤติเตกาปิดไงติโวนคายมิโทนาก็ปัญไตมกตอร์โรซิลไงปดมาซาลเหม็งกาประกันรัฐพอลบันดาฮัสันเนอสโรเปชสโรเปลหนึ่งยืนยูนในลอยลูกเปียบก็กอดสมกอลไว้แต่ยืน การหลักพอการหลักพอในการบัญชีนั้นคอยบานตอนเปรียบเลี้ยเฮาอยากบานเลื่อนตามในไอทัวร์เดียบบานประสนชีออมเมนเต้นนั่งเดือดทางประกาศบานมุ่นพบสาปนเมียนเซนเซียดอันนั้นบานไปเชื่อตัวนั้นแต่เชื่อตกจากข้างเมนเต้นเดียบก็ปัญไตลูกสามคนที่มีบานสดสาดอลกลางเงี่ยโกโจบอทำไมจับตั้งปีกาโจชโมเนี่ยบอชนาทำไมกาโจบัญชีไปกิจชนโชชโมบอชนาทเราหดดอลกาโฆษณาบอชนาทไงบอชนาทหนึ่งการรอบสำลักชนาท ดำเนินการโฆษณาบัตรเขาก็มันเรียนบันดังไอ้ทำดมที่ร้านเต้ก่อนจะทำมันบันทึกตัวเรียนมันปักบอลเราดำเนินการบัตรเราเต้คือดำเนินการเราลุ้นเราได้ยิ่งที่เด็ดเต้ก่อนจะทำโครงการฟาดเพื่อเรียนมันเรียนเต้เรียนจะตามไปสุดใดโครงการนั่นเต้เรียนขณะปักมาถึงดวงทองนั้นเนี่ยเรียนรับเชื้อโฆษณาในขณะปักมาถึงดวงในความเรียนลอยในกะนั่งค่ะนั่งเรียนเรียนนะโครงการฟาดเพื่อเรียนมันเรียนเต้จะสาคุณเชื่อทางการพัฒนาปักมือมวยไอ้อำเภอเฮงซาเป็นเรื่องไทยก็มันเรียนไอ้ทำด
ដែលធ្វើឲ្យមានការពន្យាពេលប្រកាសលទ្ធផលបណ្ដោះអាសន្នខ្លះជាមួយគ្នានេះអ្នកវិភាគនយោបាយលោកសូចន្ទាផ្ដល់ជាអនុសាសន៍ជំវិញការខ្វះខាតរបស់កោជបថា ដើម្បីឲ្យមានការជឿជាក់ទៅលើសមត្ថភាពនិងការបំពេញភារកិច្ចរបស់កោសបតែមានសមត្ថកិច្ចត្រូវមានអំណាចគ្រប់គ្រាន់ផងដែរចំណុចទី2គឺពាក់ព័ន្ធទៅនឹងការអនុវត្តនឹងប្រកបដោយប្រសិទ្ធភាពលឿនរហ័សលឿនមានន័យថាប្រកាសលទ្ធផលឲ្យអាចមានពេលបោះឆ្នោតឲ្យប្រកាសលទ្ធផលបានលឿនទៅពេលនោះហើយដែលមិនត្រូវសង្ស័យនានានោះនឹងមិនបន្តកើតមានតទៀតទេទៅលើសមត្ថកិច្ចរបស់កោសបចំណុចមួយទៀតគឺតកតងការដោះស្រាយពីបណ្ដឹង ការដោះស្រាយពីបណ្ដឹងនៅទូទៅនេះឃើញនៅមានច្រើននៅឡើយហើយការដោះស្រាយពីបណ្ដឹងនៅទីសោតអាចនៅតែមានបញ្ហាមួយចំនួនដែលពាក់ព័ន្ធទៅនឹងសមត្ថភាពរបស់មន្ត្រីថ្នាក់មូលដ្ឋានរបស់កោជបអាចដើមនៅកម្មពេញភារកិច្ចរបស់ខ្លួនទោះយ៉ាងណាលោកប្រៀបកលនៅតែលើកឡើងពីការប្រឹងប្រែងរបស់កោជបថ្មីតើក៏មានយោបល់លើការប្រកាសលទ្ធផលដែរដោយការប្រកាសលទ្ធផលលឿនជាការចាំបាច់ មកដល់ពេលនេះក៏បានកសាងការជឿទុកចិត្តបានច្រើនតែក្នុងចំណោមមហាជនក៏ដូចជាគណៈបញ្ញវកឯងហើយនិងស្ថាប័នដទៃទៀតដែលពាក់ព័ន្ធខ្ញុំគិតថា
ជាបរតអាចទទួលយកបានហើយនឹងអបអសាទរចំពោះកិច្ចខិតខំប្រឹងប្រែងរបស់កោជបអ្វីដែលខ្ញុំហើយក៏ដូចជាប្រជាជនចង់ឃើញឲ្យរដ្ឋាភិបាលទៀតជាពិសេសសម្រាប់ឆ្នាំ2023ខាងមុខហ្នឹងគឺការប្រកាសលទ្ធផលការប្រកាសលទ្ធផលជាបឋមនិងការប្រកាសលទ្ធផលបន្តអាសន្ននេះពិតណាស់សម្រាប់ការបោះឆ្នោតឆ្នាំ2023ហ្នឹងគឺមានភាពសំខាន់ណាស់ ហើយប្រជាពលរដ្ឋមកជាចង់ដឹងចង់ឃើញមានភាពបន្ទះស្អាហើយបើសិនជាមានការពន្យារឬក៏យឺតយ៉ាវវាអាចនឹងធ្វើឲ្យប៉ះពាល់ដល់សតិអារម្មណ៍ការជឿទុកចិត្តរបស់ប្រជាជនលោកបណ្ឌិតកិនភីបន្ថែម เนี่ยเป็นคณะปัญญาบายกระโดดเชี่ยมหาชนยังกู้กายสมบูรณ์ปัจจัยกิจการอาชีนั้นออยประสาทยังมุ่งดำไปเนื้อท่ากาประกาศหลักฐานประทอมนั้นออยมามกระดอลมาจัดชนนั้นตามแบบกรมโรงการในทุนนั้นสัญญาในทุนนั้นจะจอมจีบิซ่าคือมหาชนหรือก็ประชาชนโลกจะมาจัดชนโลกจอมดังหลักฐานในการบอกชนนั้นเคลียร์บ้างที่หน่วยที่ปี การบอกชนนั้นเคลียร์บ้างที่หน่วยที่ปีเหตุการณ์รอบสำหรับชนนั้นประสันจีอาจจะรู้ว่ามันยังแต่ก่อนนักฐานพอลต้องตกเสียยังกู้อนุญาตเอาปีเชียร์บอลกันอาจเมื่อปีหนึ่งนายบ้านขนมเยอะจังนายนาบุยหรือไม่เอาเรื่องเอาทำเงินเพียบออกจากต่างออกเนี่ยเคยหนึ่งออกเนี่ยยังต้องเจียงการจอดประกันค่ะเลี่ยมหรือก็ปัดเสียต่างไปเพื่อกิจการนาบุยจะนำเอาเรื่องการเหมือนเติมเรื่องการฟังใส่ที่มหาชนปีเชียร์บอลจ้ะ การวิธีนี้สหการโอปทอมดอยสกอลวิเชลัยไอเกตินในกัมพูชีซีอูเอสศึกษาดับเบิลบุคลากรคณะสมบัติละอ้อประไปศึกษาเนอร์ซีอูเอสซานูฟีจีกรมหุ่นอสดชินโมเกในประเทศบารังพัดดอลดับนอสไรสกุพีบหนึ่งพัดดาวการโยเจตุกดะตื่นเลือดดมรกาประชิดจุนในจุ่มเป็นปีพบโลกซานูฟีมีวัตถุมีในกัมพูชีจึงมาเผยชนะมอกไฮซินเวยูจีกรมหุ่นผลิตกาแฟทอมาชิตแต่มวยกุดความตระหนักพิจิตรหนึ่งอันตรายจิตมาสินตะกดาวมารีไนจีผลิตผล ลุมดับลิกมุ้ยระบบปฏิจจพนมีนกรุปประเภทตามดับเบิลการระบบโลกเนี่ยกรมหุ่นโคลิงฟิมมีนตัวตรวจบัตรสติ๊กเกอร์บันทอยกับดาวในขนมรถยนต์หนึ่งขนมอากีดอมมีนประสิทธิภาพปอดมีนลมอัดส่งแกะตรงในตัวรับส่งการสบไว้มาไพปีส่งโซนมาไพไว้หรือส่งการสบปีการสบประบุนแปดสบประบุนเจ็ดสบประบีกาแฟฟูนอนสัญญาไม่ได้กาแฟทอมาเชสต์ช่วยฉันผลัดได้กรมยุวชนยุเวนาริกมาหนึ่งสหกรณ์สไลเดียงขมาย ลูกบรรลัยสไลเดียงพลายเชื่อสระสระได้ขมิ้นชิดกีมีปุลส่งแกะตรงในตัวรับส่งจัดสับปรำปีปีรอยกายสับปรำบุญปรำบุญรอยหกสับไว้หรือส่งดับปีใบรอยดับปีรอยสามสับบุญเทศนาประกาศกัมพูชี ในกัมพูชามีนิสิตรอบสปอนเนี่ยได้บรรจบคณะอุดมศึกษาขนมบูชนาบูชนำก่อปัตตานีเนี่ยจะดังมีสัญญาบัตรติดตัวปนอได้สมัครจัดเวอร์ตลอดตัวทัวร์การในมูลฐานตนจำนวนนี้คณะปัญญาบายในมูลนิมุ่ยก่อบรรบานกับนอตเจเล่ปีกรมรัฐจำเลยดังระบบไปกระจุนโชชมุกกรมประชาคมสังการอุดายโดยใช้เกิดขึ้นท่าปัญหาทุนเทียมมนุษย์อาจเนื้อแต่บรรทออเจ้าจิอุปสรรคสำหรับการอภิวัฒนากรามเชียร์เตอร์ไทยมุกสมสนับบอดวิพีระบบเฮงอุดม สมนุษย์ชีพธรรมกูสุธาตาฮาดไว้จำใบตีนเตี้ยเอาสมาชิกกรมประชาคมสังกัดเตรียมจำแนกดังเนื่องสมัติทีมกู้เกี่ยงยังชลาอย่าสามัญตบัตถาบัตรทนาเด็กนอมูลฐานเจดังเจริญเชียหนึ่งมีนเตียสนาบิสัยเวชไงสำรับเด็กนอมคมสังกัดหนึ่งสำรับดอสไรปัญหาเจสไดในขนมมูลฐานบ้านตรมตรี จนเต็มนั่งจำในดังเกี่ยวกับการผ่องได้บอดปีสาวอดดามกันเตะกึดกูสนาหาจิตนั่งตะจัดสมัครตรังเป็นประกาศขนงกาช่วยอภิวัตมูลฐานก็ปัจจัยจุ่มพวกการอภิวัตคุ้มสังกัดในชนามนี้นั่งต่อเติมเป็นมวยอนาถไม่ในจิตคือวิสัยทุนเทียนมนุษย์ได้มีสัญญาบัตรเตรมตรึนั่งมีจำในดังจุ่มเนียนจุบหลัวอาจนั่งเติมบรรโตเจ้าจิอุปสรรค เจ้าจิอุปสรรคคือแบบไอ้ตะเลือกตาสังคมชันแต่นโยบายหนึ่งขนมปะไรบอสในเศรษฐกิจคมสังกัดในต้นซอยจะแสดงแต่มาดองจมพวกกลยุบายระบบคณะปะนิมุยนิมุยแต่งดอกปีคณะปะได้บานโจร่วมขนมกาบอชนาทคมสังกัดเหล่านี้ขมิบบานกมนัดเจ๊ะเละ
ថាគណៈបរិបស់ខ្លួនបេក្ខជនឈរឈ្មោះនៅក្នុងក្រុមប្រឹក្សាឃុំសង្កាត់គឺត្រូវតែមានចំណេះដឹងបញ្ចប់ថ្នាក់ទី12ឬបរិញ្ញាបត្រទាំងអស់នោះដែរហើយបើតាមច្បាប់បោះឆ្នោតវិញសម្រាប់អ្នកឈរឈ្មោះជាសមាជិកក្រុមប្រឹក្សាឃុំសង្កាត់គឺលក្ខខណ្ឌតម្រូវត្រឹមតែជាអាននិងចេះសរសេរភាសាជាតិតែប៉ុណ្ណោះត្រឹមតែលក្ខខណ្ឌប៉ុណ្ណេះក៏មានគណៈបកមិនតិចទេដែលលំបាកនឹងរកបេក្ខជនឲ្យឈរឈ្មោះផង ចូលតម្រុំដល់ដាក់គុណនយោបាយគណៈបកឲ្យបេក្ខជនត្រូវតែមានចំណេះដឹងថ្នាក់បាក់ឌុបឬថ្នាក់បរិញ្ញាបត្រទៅទៀតនោះគឺច្បាស់ណាស់ថានឹងកាន់តែលំបាកនៅក្នុងការរកបេក្ខជនឲ្យឈរឈ្មោះងាកទៅពីនិតមើលកត្តាសង្គមវិញម្ដងចំពោះយុវជនអ្នកដែលមានសញ្ញាបត្រខ្ពស់ឬរៀនសូត្រចេះដឹងនៅទីក្រុងឬក៏អ្នកដែលរៀនចប់ពីបរទេសគឺពួកគេកម្រនឹងចាប់អារម្មណ៍ស្ម័គ្រចិត្តទៅធ្វើការនៅថ្នាក់ក្រោមជាតិណាស់ ក្រុមនិស្សិតនិងបញ្ញវន្តដែលចេញពីមហាវិទ្យាល័យភាគច្រើនច្រើនតែសម្លឹងមើលមុខតំណែងធំប្រាក់ខែខ្ពស់និងកន្លែងការងារក្នុងម៉ាស៊ីនត្រជាក់អ្នកខ្លះដែលបញ្ចប់ការសិក្សាថ្នាក់ជាន់ខ្ពស់បានសម្រេចចិត្តជ្រើសរើសការបើកមុខរបររកស៊ីដោយខ្លួនឯងឬក៏ទៅធ្វើការឲ្យអង្គការសង្គមស៊ីវិលឬក៏ស្ថាប័នអន្តរជាតិហើយបើជ្រុលតែពួកគេចង់ធ្វើការរដ្ឋគឺច្រើនតែចង់បានកៅអីនៅក្រសួងស្ថាប័នរដ្ឋនៅថ្នាក់ជា
vinh nụ. Chôm nay ai kênh chọc thạ vị ca khung sẵn cắt nở miên cầm rất, có chi bàn hà chống bóng đái nở khăn nông ca tiện tiên ở dụ vệ chôn nâng nẹ chế đăng trả ấn, ao đề thư ca nở mù lợi thả nụ. Bà chú bọn này chúng luôn cần chọc thả vị ca khôn sẵn cắt, miền trần lọc trầm tại bí 7 mớn tới 5 mớn đô la tại bản nọc nông một chân năm, xâm rạp khôn sẵn cắt này mùi mùi. Lời bọn này, trở bài chạy xâm rạp ca chắc chạy phần này rõ tà bál, bác bạc khai ở xâm mạch chức krom prạc xa khôn sẵn cắt, bộ ruộng tàng tục đảm bấy ác bí vọt khôn sẵn cắt tiết phòng. Chúng luôn thả vị ca này, tùm nông chưa phụng toàn cực kron lại thì. Có vấn đề, bà trong đầm lạng ở đó 20 mươi đô la ở rưu mùi liên đô la nơi khổng chân nằm này hữu chân nằm cao tại mà đóng, có bùm toàn chỉ ai tự rút nụ đài. Bà ai tự lỡ chùm nô thạ vị ca chết, nị bà tạm ca côn cú tu toát ở rô bọc rộm nẹ chùm niên sơ tất kích, nâng nẹ chùm niên áp hi bà lạ kích. Bạn hà còn vác thạ vị ca này, cứ bàn trao chỉ chùm nọt kháng xâm rạp đầm lạ ca bà mô thôn thiên mà nụ, bà thả bà bà bì vọt tích. Cứ lũng bác nâng ổ tiên nhạc trẻ đăng trả ơn áo tư thư ca nơi thân nạc cao rộng chiếc đài. Chỉ ruộng, bác phải ai tư lưu ổng nạp nàng tàng thay xung cung nơi chủ bài sẽ tạc kết tàng bây phần này càng lời ní. Cứ kì ai mươi khuyên thả thôn thiên mà nụ đại trẻ đăng trở trẻ mình sẽ nhạc bác khu vô khu vô nơi tại bản to khắc khát xâm rạp bòm ra nơi mù lật thán nơi khăn nông án nạc thầm mây ní. Cô bản tay tới thay án nạc cốt. Nếu bế đại sản thân là phép sẵn cung sẽ thật kết miễn ca vị vọt với chứng miễn trả ơn chính sắp ngày tới tiết, bộ rùm tàng chăn tẹn ở dù bài thóng, nếu nâng ai miễn dụ vật chốn, bà nhờ vọt chống nuôn trả ơn, ai nâng chạp ở rộng vơ tổ lọc, tức phở ca nâng mù lợi thàn phóng của mình đừng. Qua đầm miễn lướn, rò hát, chạy bàn lọ, nâng xì chùm rớ, vì chú bà răng EFI. เทศนาประกาศปีพบลูกโดยบานซานยาขนงเป้โฆษณาบอชนาลรถทับปีบาบารังระบอลลูกเอมานูเอลมาครองนั่งเฟือกำนายตมรงฉบับกลางเงียกำนายตมรงนี้นั่งเตรออนุมัติโดยกระตุ้นที่ตะไบดำใบอาดดาอัดปราบปราบบานฉับนั่งมีนประสิทธิภาพคลังนึกแทงเอาเกียร์ตีประมุ่ยมีตัวน้าลูกนิยุรัฐมนตรีนั่งลูกไสรัฐมนตรีกระทรวงการเงียบานบังฮาบังฮานกลุ่มรวมกำนายตมรงฉบับกลางเงียนั่งการวิพีได้เตรจดเจจจ่อใจฉิมุ่ยได้กู ตาเราทาพิบาบารังทำไมช่างเฟือกำนายตมรงฉบับกลางเงี้ยนี่อย่างโดยมาเล็กตาเมียนสังคมเจงรุ่ยปนนะยืนสนับบอดอันตรากุมระบอบยืนส่งมิงนิยุรัฐมนตรีบารังหนึ่งลูกชายรัฐมนตรีกระทรวงการเงี้ยบาดบังฮานแพนตี้จังออลเพลสได้อัมพีการเฟือกำนายตมรงฉบับกลางเงี้ยสำหรับระยะเป็ดรับประมัยคายขามุกบาดตามลูกประมุกรัฐทาพิบาลการเฟือตุ่มเล็บกั้มกลุ่มรู้สังคมบารังคือจีการจังใบหนึ่งบรรทอนมังพอดใบยูตเลือบบอดิบัตสังคมหนึ่งเศรษฐกิจเงี้ยสมัยปัจจุบั
ភាពអត់ការងារធ្វើការសិក្សានិងការចូលនិវត្តន៍
ទាក់ទងនឹងខ្លឹមសារនៃគណៈទម្រង់ច្បាប់ការងារគឺផ្ដោតទៅលើប្រធានបទ3សំខាន់ដូចជាការបន្សីកិច្ចព្រមព្រៀងរវាងក្រុមហ៊ុននិងសាខាដោយមិនផ្ដល់អត្ថប្រយោជន៍ទៅលើកិច្ចព្រមព្រៀងរបស់ក្រុមហ៊ុនសម្រួលនិងពង្រីកការចរចាសេដ្ឋកិច្ចសង្គមលែងឲ្យមានកម្រិតពិដានប្រាក់សំណងនៅពេលមានចំនួនបញ្ឈប់ការងារបុគ្គលិកតែត្រូវចំនួនមកវិញដោយតារាងសំណងនិងផលប្រយោជន៍ ទាំងអស់នេះគឺជាអ្វីដែលមាននៅក្នុងកិច្ចសន្យានាពេលឃោសនាបោះឆ្នោតប្រមុខរដ្ឋាភិបាលបារាំងបានបង្ហាញជំហរដាច់ខាតណាស់នៅក្នុងការធ្វើគំណាយទម្រង់ច្បាប់ការងារនេះស្របទៅតាមការចង់បានរបស់លោកប្រធាននាយកប្តីក៏ប៉ុន្តែមិនមើលរំលងដៃគូសង្គមដែលជាក្រុមសហជីពកម្មករនិងថៅកែទេបើតាមផែនទីចង្អុលផ្លូវនឹងការវិភាគរបស់រដ្ឋាភិបាល ពេញមួយខែមិថុនានឹងកក្កដានេះរដ្ឋាភិបាលនឹងដៃគូត្រូវជជែកពិភាក្សាគ្នាមិនតិចជាង48លើកទេបន្ទាប់មកនឹងមានការបន្តពីគ្រោះយោបល់គ្នាមួយខ្សែទៀតនៅខែសីហានិងកញ្ញាមុននឹងអនុម័តច្បាប់នោះឲ្យប្រើប្រាស់បានរដ្ឋាភិបាលលោកម៉ាក្រុងចង់ឃើញគណៈទម្រង់ច្បាប់ការងាររបស់ខ្លួនជាគណៈទម្រង់ដែលប្រសូតចេញពីការព្រមព្រៀងគ្នាដោយពិតៗ គណៈទម្រង់ច្បាប់ការងារនេះមិនត្រូវបានឆ្លងកាត់ដោយការតស៊ូមតិនៅសភានិងប្រសិទ្ធភាពដោយទម្លាប់ទេដើម្បីបានលឿននិងបានដូចប្រកាសនៅក្នុងសន្យានាពេលឃោសនាបោះឆ្នោតគណៈទម្រង់ច្បាប់នេះនឹងត្រូវអនុម័តតាមរយៈការចេញក្រឹត្យច្បាប់ឬក្រឹត្យប្រធានាធិបតីតែម្ដង នៅថ្ងៃទី28ប្រាំមិថុនាឆ្នាំនេះគម្រោងច្បាប់របស់រដ្ឋាភិបាលសូមធ្វើគំណាយទម្រង់ដើម្បីចេញក្រឹត្យច្បាប់និងត្រូវបញ្ជូនទៅពិនិត្យនៅក្រមព្រឹក្សារដ្ឋមន្ត្រីហើយប្រសិនបើមានការព្រមព្រៀងប្រធាននាយកប្តីចង់ចេញក្រឹត្យលើច្បាប់នេះឲ្យបានមុនថ្ងៃទី21កញ្ញាប្រធាភិបាលចង់បានគំណាយទម្រង់លឿននិងផ្ដល់លទ្ធភាពខ្លាំងដល់ការពិគ្រោះជាមួយនឹងសង្គមស៊ីវិលក៏ព្រោះតែរដ្ឋាភិបាលគ្មានខ្ចីមួយនេះយល
ជាប្រភពនៃភាពតានតឹងនយោបាយនិងសង្គមខ្លាំងណាស់ទើបបានផ្ដោតពេលវេលាយ៉ាងច្រើនដល់ការចរចាពិភាក្សាជាមួយនឹងក្រុមសហជីពនិងក្រុមត្រូវការក្រុមហ៊ុន រដ្ឋាភិបាលមុនបានសារល្បងធ្វើកំណែទម្រង់ច្បាប់នេះដែរទោះបីជាមានលក្ខណៈសាសាមិនសូវស៊ីចម្រាំងខ្លាំងយ៉ាងណាក៏ដោយក៏តែងតែបំផុសបំផុលឲ្យមានចលនាបដកម្មជាតិរញច្រានប្រទេសឲ្យជាប់កាំងយ៉ាងខ្លាំងជាឧទាហរណ៍នៅឆ្នាំ2006រដ្ឋាភិបាលចង់ធ្វើកំណែទម្រង់ច្បាប់ការងារតាមរយៈការចង់បង្កើតកិច្ចសន្យាការងារដំបូងដោយយុវជនក្រោមអាយុ21ឆ្នាំក៏ប៉ុន្តែចលនាប្រឆាំងនិស្សិតបាននាំគ្នាចុះខ្នល់ធំធេងខ្ល
ปฏิกรรมบานเรียลดาลบังกอจีอำเภอหังสาปิ้งประเทศในปีรัฐบาลบานปราเมตราไซส์ประมวลกับท่าคันใบในรัฐธรรมนูญนอกจากนั้นปีเซอเอาในยุครัฐมนตรีสมรจัดอนุมัติบับหนุ่มในยุครัฐมนตรีการโนคือโลกมานูเอลวัลส์บานตัวรองการริคุนในอัปเปอร์เชียประยุทธ์อย่างขลังรหัสต่อแต่จันชนาทมันอาจบานแต่งคลายจีไปกับจนประเทศเนเธอร์แลนด์พอง โดยเช่นสำหรับเป็นนี้เก็บปมตอนคือมีประกาศมาไว้เจนโมปิคางกรมสหกิจเตะตรงหนึ่งฉบับการเงินใส่สนาลังโดยรัฐบาลบอลลูมากรงเตวีอาจีเปเวเลียรงจันกับถาบานก็ปันตายโดยให้แต่กาบอชนาสเพียกันแต่เคิดจิตหมกนอนในระยะเตะใบไงเตี้ยนกรมเนชช่วยนิยมบานจับดามทั่วกาบริหารกลุ่มรวมกับนายตุ่มรงในหายคณะปะฟองส์อันซูมีระบอลลูร้องหนุ่มไม่หลังสงบานตั้งคล้วนจีปะประชังดอทมระบอลรัฐบาลโลกประชังแตงตุ่มรงกาปลาย กระดับใบอันออกมาจากบ้านแตงคลำสากาปนอลัตเพียบเอากรมหนชานเปย์ขนมเปย์กาจอจาเนี่ยกรมนิชเวนิยมวยนี้ได้ชอบลมรับเล็กบุญในครุ่นสมัยบอชนาประเทศในตะเบดจมตีมวยบานจัดตกกรมนายตมลงฉบับการเงียถ้าเชียรัฐประหะสังคม สตาร์ฟิชูบารังเอฟอีปีพบโลกทัดในขนมได้ระวังโลกเนี่ย เดสนาซาปอร์เมียนเนื้อที่ตุสนาซาปอร์เมียนระบอบฟิจิเยื่อในไทยกระห้องนี้จีการตัวตัวคอเตอร์ระบอบเอ็งกระพงแต่ซาปอร์เมียนในสกมาร์ฟไซน์ในไทยนี้จับอารมณ์เรื่องสำคัญสำคัญเอาไว้คลาสโซมาจีสนับด้วยต่อเติม
กระแสพนมเป็นป้อบันลางจุ่มน้องเชื้องเนื้อตุ่มปลอมกทานลกกรรมสุขาปะดาลจกแฮกจุบเนี่ยความตรอหนึ่งเนี่ยจบชนาวดปนยนต์ลัตพอลบัชนาหรือบัปปะกระแสริกาธานนี่คือเจียตุเนียกาโคสนาทำไมระบอลกรรมสุขาบรรตัวปีกาบัชนาคุมสังกัดได้ลบบานจอดเตอร์สก๊อตส์อังนั่งสก๊อตทอมแคดกำดาลมุงกีฮาวิบาตามกลมร่วงลกกรรมสุขานั่งบรรตัวดำน้าแต่ขาเสียมเรียบกงปงทมกงปงแจมบันตีมินเจย์บัดดัมบง คือขนมโกดายแต่มุ้ยออกกลดามาจากชนาวดนั่นแสดงว่าลูกกำศข้าอ่างท้ารัฐบาลบรรดาอาซอนสังกูจิตเนี่ยเจ็ดแปรมร้อยคมสังกัดปีกนับปะประชาชนกัมพูชีจำนวนนี้ลูกศกไอซานตัวสกอตท่ากนับปะสังกูจิตปฏิการสำเร็จความตระบันเต็มแมนปัตย์การความตระนี้เนื้อแต่จันกนับปะประชาชนกัมพูชีระดับหนึ่ง ประเทศเรื่องหลักกรรมสคัญนี่คือเหมือนมีนจบสั้นในเรือตำปอการแสดงกัมพูชีไม่ระสมัยกัมพูชีนั่งแคมบอดีเดลีเตเรื่องทมดาเดลีล้างจุ่มลองจึงนุคือกรรมกรรปอนเนทเวอร์กตกรรมต่อว่าจัวการงี้ระบาดสหจิตกระแสกบันดารูปเพียบกรรมกรชอตวานในมกรงจับมือกันไหลสถานในขนมสังกัดจำใจผ่องได้กระแสริกาธากตกรรมระบาดกรรมกรจัดปีปอนเนทเวอร์การในโรงจะสัตว์แลนนี่ คือเตรียมเตียประชนัวสำหรับทั้งไงชุบสำหรับแต่บัดชนัดการปิดงานตัดขณะได้ในยุทธ์จุบจัวกลางเงียสกามจนสหชีพดับเนี่ยในโรงจันดีประเทศเรื่องนี้ก็มาคลายจีเรื่องสำคัญได้สำหรับกระแสพนมเป็งป๊อปปรุสทัศน์ในเรือตมปอมกฤษณีบาดตามพนมเป็งป๊อปมูลค่าได้ปุ๊กเกตต่อว่ามันซอกจัดนึงโรงจักได้กัดทั้งไงชุบสำหรับดับไหนฉน้ำ ดอกโดจมูกไงในปูเก็บบานแต่มาชนาวดขมิ้นเล่าในเรื่องตัวกษัตริย์การบุญจิตไม่ในเรื่องสมัยการบุญเชียในกษัตริย์อย่างปีมิ้นนันเนกาตระรัฐบาลแต่เรื่องทมสำหรับกษัตริย์การบุญจิตไม่คือเนี่ยจึงจำเตี้ยในประเวงตอนตายปีดำไหลปองเตี้ยจอดเท้าคลังบาดตามและสมัยการบุญเชียสร้างยกสำได้ปูรัดได้จึงเนี่ยจึงจำเตี้ยกว่าท่าจอดเท้าไรซาตาการน้อมโจปองเตี้ยปีเวียดนามจราสมบัติเติบนอมาดำไหลปองเตี้ยทะเลโจคลัง ขนมมือกรอบปีรอยเรือนายปีมดบ่าอ้อยมดบานดำไหลกรอนบ่าได้คือปรามรอยเรือขนมมือกรอบปนตายเนี่ยจุดนี้ขนมสตรอกมันปรับและสมัยกัมพูชาเหมือนแม่ไรซาแต่การล้อมโจปงเตียปีเวียดนามเติบนอมอ้อยดำไหลขนมสตรอกแฉชนุเต้คือปรากฏอันเตี้ยได้จึงจำเตี้ยเลือดดำไหลกาติบซา ดำไหลปงเตี้ยแฉฟานีได้ก็บางคลายจีประเทศเดืองสำคัญสำหรับกษัตริย์กัมพูชาไม่ได้ตายเวียบมาสัตว์เนื้อตมปอติบุญไอโน เรื่องทมระบากษัตริย์กัมพูชาทำไมในประเทศนี้คือกระทรวงมหาดไทยนั่งจับดามพลัดประโดมเอกคมใจสังกัดอนาคตไม่บังตัวปีประกาศรัฐบาลบัญชีระยะเป็นสายสัปดาห์ไงแต่ยังน่ากระได้ตามระยะสำเนาดาวเวงอันไล่ระบากษัตริย์เมื่อคืนท่าคลำซานนั่งจุ่มน้องเจ้ากือเหมือนซีสังวัตเนเต ยังบรรจับในตีตัวสัตว์ปอดมีนจำนวนประเทศในบอสเดียมปีออสเตรเลียเนี่ยกำปองเตลตลาการกัมพูชีสู้เรื่องลุยปอดมีนไปกัมพูชีในกระแสพนมเปิงปองกระแสริกาธาสนาดมบริทินิพนมเปิงกาปินเซลเมงบรรตอนิเตวิธีเสิร์ฟสู้จำเลยเตลเลอร์พลัดตะกอบฮิปจนจนจิตออสเตรเลียไว้หกสัปดาห์ไม่ช้ำบรรตอนไปตระบาลจับคลุนกาปิดไงซ้ายปีบอดบานเทเวสักกำมาฮิปลุยโปรโมปอดมีนไปกัมพูชีเติบซับไซในกลายประเทศได้ขึ้นกาอันยัด ปอดมีนลื้นรอฮะชุบมาล้อหนึ่งซีจุมเร็ววิจุบารัง RFI ลูกในสนามวิจุบารังอันตรายเชียด EFE ในปีนี้การวิธีปอร์มิญระยะเปิดปิงมวยเมาระบาดวิจุยืงบางเชียนดาวที่บรรจับหายออกก้นสำหรับการยกจตุกดะตามด้านสนามระบาดลูกเนี่ยในปีบรรทัดเทียดลูกเนี่ยในบ้านสนามปอร์มิญชีปิสักบารังหายหนึ่งมองปีหนึ่งสามสัปดาห์ลูกเนี่ยในบ้านสนามบรรทออร์มิญคล้ายชีปิสักแม่ปีวิจุบารังอันตรายเชียด EFE ขยมสมออกก้นดารุษาได้บ้านช่วยสำรับสำรวจในตะใจกระเตในปีนี้ขยมบ้านสไลโซเพะหนึ่งสักการัยวิจุบารังสมออกก้นสมจุ่มเรียบรี